ខ្ញុំបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនាសូមអនុមោទនានមោតស្សៈភគ្គវតោអរហតោសម្មាសម្ពុទ្ធស្សៈនមោតស្សៈភគ្គវតោអរហតោសម្មាសម្ពុទ្ធស្សៈនមោតស្សៈភគ្គវតោអរហតោសម្មាសម្ពុទ្ធស្សៈនមធុរតនតយស្សៈខ្ញុំព្រះករុណាម្ចាស់សូមលើកកំបាំងពងអញ្ជលីគោរពនមស្ការចំពោះព្រះជុំ៣នៃព្រះត្រៃរតគឺពុទ្ធរតន១ធម្មរតន១សង្ឃរតន១ដោយសេចក្តីគោរពនិងដោយសេចក្តីជ្រះថ្លាដល់ពុទ្ធពុទ្ធរោគាចេវន្តរាយាចកបានាចេឧបតវីពុទ្ធាទិអនុភាវេនៈដោយអនុភាពនៃកិរិយាតੰបណ្ឌមសកាមានព្រះពុទ្ធរតនៈជាដើមប៉ុណ្ណេះនេះក៏សូមការពារបញ្ជាបង់នៅឧបទ្រពឧបវត្តរ័យទាំងឡាយទាំងពួងដែលកើតមានក្នុងសណ្ដានទឹកប្រតីប្រគុនចាក់គ្រប់ព្រះអង្គទឹកចិត្តរបស់អឡូពុទ្ធបរិស័ទញាតិញោមប្រុសស្រីទាំងអស់ចង្រៃនៅឧបទ្រពទាំងឡាយទាំងពួងនោះសូមបើវាជាចេញឆ្ងាយចាប់តាំងពីពេលនេះតរៀងទៅភូតាភូតាហេតុបរិងចហមង្តេសិសាមិទីតីអំពីការប្ររពធ្វើបទនមស្ការដល់សង្ខេបបែបខ្លីមកប៉ុណ្ណេះតម្រូវដល់រូបខ្ញុំព្រះករុណាធម៌ភាពនិងអរិទ្ធនីនៅព្រះធម៌ទេសនាដើម្បីសម្ដែងប្រគេនចែកជូនចំពោះប្រគុនចាស់គ្រប់ព្រះអង្គញាតិញោមពុទ្ធបរិស័ទប្រុសស្រីទាំងអស់ដើម្បីនឹងស្ដាប់យកផលានិសង្ឃតាមនិស័យជ្រះថ្លារៀងៗខ្លួនវេលារាត្រីនេះគឺជារាត្រីយប់ថ្ងៃប្រហោះ11កើតខែភទ្របទឆ្នាំថោះត្រីស័កពុទ្ធសករាជ2555ត្រូវនៅថ្ងៃទី8ខែកញ្ញាឆ្នាំ2011កម្មវិធីបងនេះបានប្រព្រឹត្តទៅនៅនឹងគេហដ្ឋានរបស់លោកស្រុនដានិងអ្នកស្រីសុកគីមអងស្ថិតនៅក្នុងភូមិអំពិលទឹកខុំកំពង់ភ្នំស្រុកលើកដៃខេត្តកណ្ដាលក្នុងនោះអ្នកប្រាំបនមានលោកស្រីសុកគីមអលព្រមទាំងបុត្រលោកសុកគីមសាក់និងភរិយាព្រមទាំងបុត្រលោកច័ន្ទតារាវុធនិងភរិយាព្រមទាំងបុត្រលោកសំបុន្ធានិងភរិយាព្រមទាំងបុត្រលោកស្រុនដានិងអ្នកស្រីសុកគីមអងព្រមទាំងបុត្រទាំងអស់គ្នានឹងមានសទ្ធាជ្រះថ្លាបានប្រារព្ធពិធីបុណ្យចម្រើនព្រះជន្មដែលពុស្ដានិងបច្ច័យ4ជូនអ្នកម្ដាយរីអុនដែលមានបច្ចុប្បន្ន80ឆ្នាំគម្រប់81ឆ្នាំដែលមានបច្ចុប្បន្នរស់នៅសពថ្ងៃជាមលោកកូនចៅប្រុសស្រីទាំងអស់មួយចំណែកទៀតនឹងឧទ្ទិសកុសលជូនចំពោះញាតិការទាំង7សណ្ដានបានចែកឋានទៅកាន់លោកខាងមុខហើយម្ចាស់ទានប្រធានបុណ្យនឹងក៏បានអរិទ្ធនានិមន្តខ្ញុំកណាថ្មភាពដើម្បីសម្ដែងធម៌ទេសនាប្រគេនជូនប្រគុនចាស់ញាតិញោមដែលស្ដាប់ទាំងនៅទីនេះទាំងពុទ្ធបរិស័ទដែលបានស្ដាប់ពធតាមរយៈបងវត្ថុក្ដីក្នុងវិលីរាត្រីនេះធ្វើឲ្យពុទ្ធបរិស័ទចាំព្រះធម្មកថារៀងយូរបន្តិចបើតាមដឹងថាបែកតែញោមបែកដាក់ឲ្យអត់ស្អុយឲ្យកុំដាក់ឲ្យបែកទេណាបើតាមដឹងថាទម្លាប់របស់ញាតិញោមមិនសូវដែរបានស្ដាប់ពេលយប់ទេហើយលើថាមកច្រើនឥឡូវទៅវិញអស់ហើយអ្នកទៅដល់ផ្ទះបែបលក់ខ្លះហ្មងហ្នឹងហើយឥឡូវញាតិញោមនៅហ្នឹងអត់តល្ងួយទេមិនថ្មែឃើញចាស់ចាស់សង្កេតមើលគាត់មិនសូវងាយបានសម្រានលក់ដែរទេណាញាតិញោមខ្លះមកមកដណ្ដប់ហើយមិនតល់លក់ទេហើយឥឡូវល្ងួយណាចាតាមស្រុកដែរញាតិញោមស្រុកខ្លះពេលថ្មហ្នឹងចប់កម្មវិធីអស់បើដូចទៅម្ដុំថ្មអីខាងខេត្តតកែវម៉ោងថ្មហ្នឹងមិនទាន់សូត្រមន្តចប់ទេតែដល់ម៉ោង 8:09 បានទេសនាកន្លែងខ្លះទេសចប់ម៉ោង 2ញាតិញោមកន្លែងខ្លះតែខែ5កក់ហើយញាតិញោមនឹងអង្គុយស្ដាប់ចេះទម្លាប់ហើយហើយស្រុកញាតិញោមថ្មហ្នឹងមិនទម្លាប់ស្ដាប់ធោះថ្មហ្នឹងក៏ទៅទេសអស់ទៅណាអញ្ចឹងវាទម្លាប់ខុសគ្នាកន្លែងខ្លះគេធ្វើម៉ោង 2 ម៉ោង 3 ម៉ោង 4 ម៉ោង 5ចប់កម្មវិធីអស់
กลางคลาสมองปีมองใบมองบุญมองพรำมองผมมุ้ยปองปิงตัวตัวเหนียวจอบเหนียวตั้งมองผมเปิลบานทวายกลมเปรอะจำรานเปรอะประดับเติมตามดมบอลกลางคลาสไปยกเกียรติเทปไปเปิดบันเตสนาเติมนั่งดาวรถไงนั่งสกอลดมบอลจราจังไงเนี่ยโยมให้กลางคลาสเนี่ยโยมมีสิทธิจองสนับทองกลางคลาสสั่งเตะมุกกันยื้อกันยื้อกลางคลาสตันแมนเด็กกับปงพนมแม่ดังสระกนาได้นะกับมุกกันยื้อไงนะเนี่ยโยมแต่มุกกันยื้อนั่งรอซีขมีนต่อมีนได้เตะแมนแมนรอซีตั้งไงแต่มุกกันยื้อเนาะแต่มุกดีจะดีนั่งตัวกรอมีนลอยกันติงตัวก็ดูจีเรียงห้องซอยโจ้เลยเนี่ยโยมไอ้ตามุกกันยื้อนั่งมีนได้มีนปันแมนก็ได้ก็ตามุกโยมรู้เนี่ยโยมได้เลยได้เลยสระกโยมได้ยังไงตามุกกันยื้อโยมรู้จ้ะโยมรู้นั่งอัดรู้จังลอยอัดรู้จังตรอบสัมปัตโยมรู้จังเวสนาโยมรู้จังโจกิตาโยมรู้จังเรียไซนั่งจังปรังกันยื้อเนี่ยต้องอะไรจำร้านไปชนดอกใหญ่รีออนนั่งก่อนไปชนแปดสับชนามก้นอะไรแปดมวยแปดมวยไปยังตลับมาไว้ดับผมไปยังไงแม่เนี่ยแปดมวยยังตลับมาไว้ดับผมไปตึมปิงกับม้งนั่นยังไงเนอะนั่งไอ้ที่ปนังจังแมนประมาณที่ไม่ทำแม่สู้ได้ตรอกจังแมนประมาณเดียวจังแมนประมาณชนามเดียวอีใส่ได้ก้นไหมนี่เด็กคนเห็นได้เต้บาเด็กคนเจ็ดได้ได้ครูได้บาแล้วนู้นประมาณกันนู้นต้นได้ยังนะยังไงสำคัญเรื่องอายุเวนอายุใครมันเซอร์สำคัญเนี่ยสำคัญอายุใครก็ได้เวนก็ได้ตายออมโดยบอลจมูกคลายอายุมาโดยชั้นน้ำแต่อัดบอลฟังโยธาไอ้มาโดยชั้นน้ำได้สมสารฟังน่าเห็นยงนะน่ายงนะตัวน้องคลาสอายุตรมตายดอกมาเพย์ชั้นน้ำตายกดบานสมาเตียนซัลกดบานจำรานเปรอะเปรอะกดบานสดับโทเตสนะกดบานเทวศึกได้หล่อเซ็งเซ็งนั่งอายุติดภาษาเนี่ยโยมเราดับได้ดำเนียนผมพี่ปองตรงประกาศสมได้แต่บกกลดำเนียนอายุรวมนั่งมือร้อยชั้นน้ำตายมันบานเปรอะเปรอะศึกได้หล่อซอกมันสมามันหล่อโดยบกกลรวมมวยขันนักตายออมได้ศึกได้หล่อเตยเฉียวมวยอยู่ก็ได้คลายก็ได้อะไรเลยครูนไอ้รีจีหนังบอลก็ซาหรือก็อันสดายชีวิตเนี่ยโยมการบอกเมียนชีวิตเมียนใดเมียนเชิงเมียนมอดเมียนเนยเมียนแวะจีแวะไอ้เมื่อเคยคณีสัตว์บ้านกรุบคณีตายมันกลัวนาเลยเอาจัดยังปรบเปรตอำเภอบาปขอกเกย์มันซ้อมรู้ไหมแมนแมนยัยมันซ้อมรู้ไหมเนี่ยโยมสกจัดตกไอ้เมียนใดเมียนชื่อเมียนอะแวะอย่าแวะตายเมียนบอลกุศลในฉิมมวยนั่นเห็นยมกรุบตังหามดอกเชนโจเมียนบอลกรุบตังหามดอกเชนโจกรุบกาเงียได้กรุบระดับบาดกรุบเปี่ยสมได้ได้ในใจได้โพลรอเปี่ยรอสมได้ส้มในใจแต่เปี่ยนะนอนมกในศึกได้สอบดักขลุ่นไอ้ดักกรงครัวซาหนังดักสังคมชีตขลุ่นไอ้สังคมชีตเตรียมการมนุษย์หล่อครัวซาเตรียมการสวามิแพร่ยี่ละอ้อครัวซาเตรียมการก้นเจ้าได้เฉียนเด็ดประพฤติตามกฎลงในเปี่ยสำใดเปี่ยตูนเมียนระบบโลกเนตดำเนียนคนเตรียมเห็นโยมจังบานจังอันจังบานจังโยมมันทายแต่โยมได้มานั่งก่อจังบานจังได้นะเห็นโยมบานปรังเตยเห็นโยมสดามเตียงเตยขนมบุตรจุเตียงเตยขนมตัวตัวเตียงเตยตามบอลจูนเห็นโยมสดามตรองได้แท้จำร้านไปชนเตอร์อายุเวงเวงสมบานน้องมีเนี่ยสมบานเนี่ยเนี่ยมแม่ทมาทายจับบอลได้นะลูกยัยนั่งไงแม่เต้ยืมเมื่อได้เนี่ยนะสมอายุบานน่ะแล้วเนี่ยเนี่ยได้เนี่ยนะโยทุกใบจะใส่เอาเตปดาเตปดาเอ้ยเตปดาสมตะแปดสมชนามเตียนมากรุบมาอ้อยฮอกแล้วแปดกุดแปดมวยยัยส่วนแต่สมนั้นเตปดาเอาอีกก็ได้ยมมิงปังเลือดก้นช่วยสร้อยตักอ้อยปังเลือดลูกคู่ปากไก่ปากไก่ช่วยรุมดอกกรูอ้อยอ้อกรูกรูไอ้กรูโจกกรูไอ้กรูจวมกรูตุ่มอ้อปันตายสัวแต่รุมดอกปันแมนได้มาดูยืนไปจับบอลนี่เมียนอายุต่อปีรอยชนามในบ้านเนี่ยโยม
โยมเอ้ยคมีนได้แม่ได้เนี่ยโยมนะอันมีแต่นารู้ดอมบ่อยชนะปีร้อยชนะได้บางบ่อยชนะดังติ๊กติ๊กรอมาสลบมาเต้บานมาเนี่ยปีเนี่ยตั้งแต่มาปีร้อยสลายแจ้กับอ้อยมีมาเนี่ยเนี่ยโยมนะจังจุ่มร้านยังนาก็อัดบานตามบุ๋มน้องได้ยืมจองบานเองแต่เอาไว้ก็ด้อยเชี่ยสกัยปีเพียบตรองได้ถัดชีวิตมหากรรมคือทวีดำใบจุบเลี้ยงชีวิตเนี่ยเนี่ยโยมเอ้ยชีวิตนั่งไอ้กับปงตาแต่โรคเอาไว้ได้ได้เอาชีวิตนั่งกว่าซาเงินเงียบโยมทลอบลือเปียแต่จุบเลี้ยงไอ้แม่เนี่ยจุบอ่อยจุบคนนี้เลี้ยงอ่อยอ่าลิงเงียบโยมจังบ้านนี้ได้เอาชีวิตจุบเลี้ยงชีวิตเอาไอ้ประประเตอร์แต่บอนแต่กว่าซาชีวิตมนุษย์การมองเติร์สลับขมีแต่นามันเนี่ยการมองเติร์สอามาตาเติร์สลับตาส้มอ่อยสลับเติร์สมีนบอนเติร์สจมูกก็มอยสลับเติร์สมาดอนมนุษย์ตัวเองไพร์ได้โยมโยมจังเตอร์ไพร์เด้จังเตอร์เมื่อไม่จังเตอร์ไพร์ได้เลยได้ไหมจังเตอร์จังเตอร์จังไงอย่าเลยเช็ดตาเปลเก็บเมาประดับได้แล้วเก็บเพื่อวิสาตอนมาเนี่ยเตี้ยใจมาให้เมาให้ตัววิ่งไปโยมจังเตอร์มาเมียนเมียนพาสปอร์ตเตอร์จังเตอร์ไพร์จังเตอร์ไพร์แต่โตไปชีวิกะไพร์กับบ้านจังเตอร์ในเชียร์แม่ตันให้กับไพร์กับบ้านจองเตอร์คบไปปาสิกะวันอะแปดกับบ้านเฮ้ยก็จองเตอร์เดือดรุ่งกับบ้านเนี่ยจองอ่ะจองเตอร์แต่เล่นมาไงปีไงนะจังสันแต่อัดจองให้แม่ได้ยินยมนะจังบัดสันเดียเต้แบบทีได้จองเตอร์เหมือนมกเนี่ยจองเหมือนมกเต้แบบทีได้เมื่อยี่มกเต้แบบทีได้สายมองมีนทำไมถึงปีนั่นไงจังอาวัยก็ได้ตรองจะน้อยอักระเยิ้งมันพัฒนาเต็มแต่เรานั่งทำไมเลือกทอมาเตจูนยมสดำขนมปุบวานอรบบอประหารใส่เตมหาสาวะแปดสับปะองขนมปุบวานในประหารหอนจำนวนตีปรามคือประหารนรสเนี่ยยมเนี่ยทำไมบานสมใดมหาสาวะแปดสับปะองนั้นปะองตีมุ้ยสมใดจับปะองตีปีจับปะองตีใบจับปะองตีบุ้นเปรมหากาสปะเติมแต่จับหยุดไม่หนึ่งแต่เรานั่งดาวเป็นนั่งปะองตีปรามคือประหารนรสเนี่ยยมได้ลึกชั่วโมงประหารนรสอ่ะเมื่อเนี่ยสนายหาท่อแบบหลบเรือประหารนรสได้ลืมได้ลืมลืมอัดแล้วไงนั่งจับดามลืมตั้งนะโยมได้ลืมยังไงประหารนรสนั่งชี้ซาเวะดอกบ๊อบประดมเนียนผุดดอกชนะภายในค้างตบไปจากเข่าเนี่ยโยมได้ยังลืมตามหาไซเตมหาซาเวะอาไซเตมหาซาเวะแต่งไปสับปะองสมัยประกรันแต่ลืมคือกรุบตะมังเนี่ยโยมมหาซาเวะนั่งมหาสาวะนั่นคือสาวะดอกทมไหมเนี่ยโยมสาวะได้กลมปูนกลมปูนเลิกเกลือสาวะดอกตีเมียนยังรอบจะได้ตีมวยเมียนแปรเนี่ยก้าวได้เนี่ยนั่งแปรสไลบดแปรมหาโมกเลียนแปรมหาการสปะแล้วดาวประวัติตีพรามนี่คือแปรมหาเนรุตได้แปรมหาเนรุตนี่แปรดอกเมียนแบบพี่ฟังตายตั้งเอตะเตียงเอตะเตะเตียงเอตะเตะเอตะตั้งพิกเวแม่แม่กาพิกโขนังตบไปจากข้องเยะติเตียงเยะติเตียงอันโดดเถ่าอันโดดในไอ้แปรดำเนียนแบบพี่ประอมบานประกาตายตั้งเอตะตะแกะภายในคางกลมปูตบไปจากข้องภายในตบเนี่ยเนี่ยกุยมากระไรจังอะโลกไอ้เมื่อบานมวยป้อนโลกกระเทียดได้เนี่ยเนี่ยเนี่ยตามันฉลาดนั่งงูตาเล่าหนูยุบไปนั่งยมฉลาดอีเตี้ยงีบานจุกนี่เหรอแดงจุกนี่ประมาณดองไงหนูจุกบานประมาณดองไงมั้งตาแดงเลยเหรอนั่งไงมันอีปลาเล่าไงหนูมุกนั่งไงเออมุกจังไงไอ้บัดทำเมาไอ้งูเตี้ยดังไงทำไมดังไงบันมาเต็มไอ้งูไอ้ยังมั้งก็งูไอ้เมียนงูไอ้อันนั้นรถนั้นภายในตบเนี่ยโยมคุยมากระไรจังเคยเนี่ยคนที่เขาแต่มวยเมินมวยปอนจักรวาลนั่งลงเมินดังบันทางคุยนั่งเมินดับพนมเป็งใบดาอินเทอร์เน็ตไอ้ที่เนี่ยโยมยังอะไรจังเมินตอนอ่ะไม่จังเมินไอ้นั่งเมียนบันไดอินเทอร์เน็ตเมียนปุ่มปอนสกายได้กี่เลยเนี่ยโยมได้กี่ไอ้นี่เยอะคนนี้ตามอินเทอร์เน็ตตามเว็บไซต์ตามไอ้นั่งบ้านแต่ประหารนรสอ่ะเดจังเมื่อเตอขนมพบนาขนมดมบอลนะประหารนรสเมื่อโดยตบไปจากขบเคยเนี่ยเนี่ยเมื่อจังเคย
จังบานพระองค์ตั้งตั้งព្រះអនុរុទ្ធនេះជាអេតតកៈផ្នែកខាងទិព្វចក្ខុដើមដំបងឡើយអតីតជាតិរបស់លោកខ្ញុំចាំស្ដាប់ហើយបើអត់លំអោនចិត្តតាមកសែរឿងហ្នឹងទៅណាញាតិខ្ញុំណារឿងសម័យព្រះហ្នឹងអតីតជាតិរបស់លោកលោកបានកើតក្នុងសម័យដែលព្រះតមានពភៈព្រះអង្គព្រះនាមបត្តមុត្តរៈបត្តមុត្តរៈសម្មាសម្ពុទ្ធកាលនោះព្រះបត្តមុត្តរៈសម្មាសម្ពុទ្ធព្រះអង្គបដិស្ថានឡើងគឺរាប់ថយក្រោយគឺ100,000កាប់ញាតិខ្ញុំរាប់ពីកាប់នឹងទៅក្រោយ100,000កាប់យើងនឹងក្នុងផាត់តកាប់ចឹងរាប់ថយក្រោយទៅ100,000កាប់ហើយមកកាប់នឹងមិនមែន5ថ្នេណាខ្ញុំតិចលឺមកកាប់វិញលោកប៉ាឡោតិចថា5ថ្នេហ្នឹងមិនមែន5ថ្នេទេមកកាប់នឹងញាតិខ្ញុំលោកឧបមាឧទាហរណ៍ដូចជាថ្មភ្នំថ្មសុទ្ធយកថ្មសុទ្ធដាក់ក្នុងដីមួយយោជតតឹងក៏មួយយោជបណ្ដោយក៏មួយយោជហើយថ្មសុទ្ធណាកំពស់មួយយោជមួយយោជមួយយោជហ្នឹង16គីឡូញាតិញោមណាថ្មសុទ្ធកំពស់មួយយោជតតឹងមួយយោជហើយ100ឆ្នាំមានមនុស្សម្នាក់យកស្បៃមកជូតថ្មនឹងបថាតាំងពីលើដល់ក្រោមហើយបាត់ទៀតទៅ100ឆ្នាំជូតទៀតជូតរហូតដល់សឹកថ្មភ្នំហ្នឹងបានឈ្មោះថាមកកាប់ច្រើនទេញោមអញ្ចឹងមិនមែន5ថ្នេញោមណាច្រើនថ្នេមែនទេណែច្រើនទេញាតិញោមមើល100ឆ្នាំបានជូតឲ្យអស់ថ្មភ្នំហ្នឹង100ឆ្នាំមកយកស្បៃជូតទៀតតម្រងសឹកថ្មភ្នំហ្នឹងបានមកកាប់អញ្ចឹងយើងរាប់ថយក្រោយពីកាប់យើងនេះរហូតដល់ក្នុង100,000កាប់កាលពីអតីតរហូតមកដល់ហ្នឹងមិនដឹងថាប្រមាណលានប្រមាណកោជាតិមកហើយទេដែលយើងធ្លាប់ជួបប្រទេសណាញាតិញោមអញ្ចឹងព្រះអនុរុទ្ធគឺជាបងប្អូនជាដូនមួយជាមួយព្រះសម្មាសម្ពុទ្ធស្គាល់ព្រះសម្មាសម្ពុទ្ធទេមុខម៉េចវិញខ្ញុំហ្នឹងហើយប្រភពព្រះអង្គម៉េចវិញនេះដូចជាគំនូគូហ្នឹងមែនរូបព្រះអង្គមុខអញ្ចឹងញាតិខ្ញុំមើលជាគំនូគូមកម៉េចអញ្ចឹងថ្មកើមិនតាន់ដូចគ្នាហ្នឹងប៉ិនលើថាតាមគម្ពីរលោកបញ្ជាក់ថាប្រភពព្រះអង្គស្អាតណាស់ញាតិខ្ញុំមិនមែនមុខហើមហើមដូចថ្មនេះទេប្រភពព្រះអង្គហ្នឹងបើសិនជាគិតថាស្ត្រីល្មមល្មមស្អាតអត់ដូចព្រះទេអត់ងាយដូចញាតិញោមមានសម័យព្រះមានប្រុសប្រុសលួចស្រឡាញ់ព្រះដែរតែញាតិញោមលួចស្រឡាញ់ព្រះនឹងប្រុសគ្នាឯងនឹងលួចស្រឡាញ់ព្រះបើសិនជាប្រពន្ធឯងស្អាតដូចសាមណៈកោដំមិនដឹងយ៉ាងណាទេគាត់តែគិតប៉ុណ្ណឹងទៅជាខ្ទើយមួយផ្លែតហ្នឹងញាតិញោមហ្នឹងហើយសម័យព្រះអញ្ចឹងឯងព្រះអង្គស្អាតណាស់ញាតិញោមណែជាងគំនូរវាគូមុខព្រះអញ្ចឹងចេះតែគូទេគាត់មិនដែលឃើញមុខព្រះដូចតែគ្នាឯតាអត់ដឹងថាមុខព្រះមិនទេប៉ុន្តែព្រះអង្គស្អាតដំណើរព្រះអង្គយាងយាតល្អសំបីតែព្រះអង្គពោលវាចាសំដីព្រះអង្គសំដែងធម៌ទេសនាបើសិនជាសត្វករវឹកពោលសំដីយ៉ាងណាពាក្យព្រះអង្គស្អាតហើយពរោះផ្អែមល្ហែមដូចឆ្នោះដែរញាតិញោមប៉ិនដឹងសត្វករវឹកនឹងស្រុកយើងគ្មានទេញាតិញោមក្នុងអត្ថកថាលោកបញ្ជាក់មកអញ្ចឹងថាសត្វករវឹកនឹងសំឡេងពរោះដូចសំឡេងព្រះអញ្ចឹងឯងចំណែកព្រះអនុរុទ្ធនេះជាបងប្អូនជាដូនមួយព្រះជាបុត្ររបស់អមិត្តោតនៈចាំតាមខ្ញុំតាមរឿងខ្ញុំធ្លាប់មើលទូទស្សន៍ដឹងហើយណាធ្លាប់មើលហ៎ណងាយពេលពាណិជ្ជកម្មខឹកហ្នឹងញាតិខ្ញុំពងតែជក់គេពងស្នេហាអូនបងស្រាប់តែពាណិជ្ជកម្មនិយាយពីខឹងអើយខឹងណាខ្ញុំណាណងាយអញ្ចឹងខ្ញុំតាមកសែទូរទស្សន៍ហ្នឹងធ្លាប់តាមរឿងឥឡូវខ្ញុំស្ដាប់រឿងវិញតែស្ដាប់រឿងហ្នឹងបានប៉ុនមើលទូរទស្សន៍អត់បានប៉ុនទេញាតិញោមមើលលខោនមិនអត់បានប៉ុនស្ដាប់រឿងហ្នឹងបានប៉ុនទេបានបញ្ញាទៀតហើយបានធម្មទានឈ្នះអស់ទានទាំងពួងនេះជាបុត្ររបស់អមិត្តោតនៈព្រះបាទអមិត្តោតនៈហ្នឹងគឺជាប្អូនប្រុសបង្កើតរបស់ព្រះបាទសិរីសុទ្ធោតនៈព្រះបាទសិរីសុទ្ធោតនៈជាព្រះពុទ្ធបិតារបស់ព្រះសម្មាសម្ពុទ្ធអញ្ចឹងបានន័យថាត្រូវជាពូត្រូវជាមីរបស់ប្រពន្ធអមិត្តោតនៈអញ្ចឹងព្រះអនុរុទ្ធនេះគឺជាបុត្ររបស់អមិត្តោតនៈបានន័យថាត្រូវជាបងប្អូនជាដូនមួយជាមួយព្រះសម្ពុទ្ធអញ្ចឹងអត់ញាតិញោមគេរាប់តកូលអញ្ចឹងអត់កាន់កាន់អញ្ចឹងក៏មិនអឺគេរាប់អញ្ចឹងអត់ញោមគេរាប់អញ្ចឹងមែនអត់បើថាឪហើយឪបងប្អូននេះកូនកូនជាដូនមួយអញ្ចឹងអត់បើថាមែនក៏ថាមែនទៅបើវូមែនក៏វូមែនទៅណាញាតិញោមអញ្ចឹងព្រះអនុរុទ្ធនេះអតីតជាតិកាលដែលមិនទាន់បានមកកើតជាព្រះអនុរុទ្ធកាលពី100,000ផែនដីមុន100,000កាប់មុនកើតជាកដំពីមួយរូប
ปี่ยท่ากระดมปีกือเฉียเปี่ยรอบบัสมัยนู้รอฮอดดาวขนมแดนกามไปเชียร์ยืมการสมัยรอบบัสประบาดองดวงในตราเปี่ยกระดมปีเนี่ยยมนะตำแต่บัดการปีสมัยยืมทำไมนี่ได้เต้มันตอนบานมาโดยชนามเต้บัดกระดมปีอ่ะเนี่ยยมแต่สมัยองดวงสมัยองเองกินเอาตรากระดมปีได้นะเนี่ยยมกระดมปีนั่งแปลมาแต่เนี่ยมีนจุนรอบบัสเนี่ยยมยืมอะไรบัดเนี่ยมีนจุนรอบบัสก็เกมได้ห้าวกระดมปีได้ไหมเนี่ยยมเนาะเกมได้ห้าวกระดมปีเนี่ยมีนแต่ซาปีแต่กระดมปีคือเนี่ยมีนแต่ซาบานมาของปีโก้บานมองปีกับใบบานมองของปีปรังดำแต่น้ำดังดำแต่น้อยลุ่ยเสื้อลุ่ยโป๊ดลุ่ยไอ้เด็กให้ดอกตอมสมบัติเมียนไงฮาวกว่าท้ากระดมปีเยอะกันแล้วลุกกระดมปีเจ๊งแบบกระดมใบของดังนายโยมแม่เนี่ยยังไงกระดมใบเอาให้เยอะนี่กว่านั้นกระดมปีแปลนรถนั่งเงียบเงียบบานการมองลือกีธาปะบูลเนี่ยแต่สดับท้อแปลปุ๊บแปลนิ่มปัดกับมดแต่ไรนั่งทำไมยี่ปีมวยแซนพันใดมดนะมวยแซนกัดมดนะลือเกี่ยวกับโบลคเนียตเอสดับทอแปรปัตตมุตตะได้จังกระดมปีได้จิตตัวอ่อนแปรหนรถนั่งลือถ้าเตอสดับทอนอนคเนียตเอได้อันเกี่ยวกับโบลคเนียลวนลวนถ้าเตอสดับทอนอนคเนียตเอได้ตอดาวแปรวิหีนั่งสดับทอสดับทอให้แปรสัมมาสัมปุตปัตตมุตตะได้ป้องแตงตั้งสาวเวมุยอังจีเอตักตะแกะในข้างมีนตบประจักษ์ขงกรอนแต่ลือแปรดมีนปุพีปัตตมุตตะระตายตังเคลื่อนสบายจัดเนี่ยยงขลุ่นกวาดนั่งนั่งเราเจอกระดมปีนั่งเราเคยเนี่ยเอาทำไมอันใหญ่เธออย่างไม่เต้าเนาะบานเปรอะปุ่นมวยปะอ้องตายตังอ่ะทำไมอันจีนเนี่ยมีนตบไปจากเขาได้เต้าบานเกิดขลุ่นกวาดนั่งกระดมปีกับวงสับโทนั่งเกิดขลุ่นกวาดหันนั่งพี่ยิ้มดำใบบำเป็นบ้นเอ่ยบานจีนเนี่ยสำไรจีตบไปจากเขาได้สับโทนจับโจตัดไฟกลมเปรอะเนี่ยยงวายกงเปรตตูลปองพันเตแพะกวีบัปเปิลเปรตดำเมียนปะเพียดาจำแรงขนมเวลีสไอนี่ขยมปองส้มมาดันตันเดียในมณ์ปองเตยชันนักเตะขยมปองพังจมวยนักปีเข่าสังแต่งลายให้ส้มไปแจกจูเนียนยมนักปีเข่าสังบอดีบ้าดอกบ๊อบแบบปุ่นปาตมดตะระเมียนจุ่มนุ่นปมมวยเลี้ยนปมใบไซน์ปองเนียนยมยมเอ้ยกำแพงงูอ่ะปรำมวยเลี้ยงปรำใบแซนปองอ่ะเนี่ยเนาะให้กระดมปีนั่งสับเจ็ดนิมนต์เปรี้ยนั่งพิโคซังต้องอ้ออ้องเนี่ยเนาะเนี่ยมีนสับใส่ได้เมนอ่อนได้เนี่ยเนาะเฮียนนิมนต์ต้องอ้ออ้องอ่ะเนี่ยเนาะตอนดาวชันมาทั้งไงตีมวยตีปีตีใบนั่งมันตอนปัตนาเต้แต่ทั้งไงตีปรำปีก่อนเธอปรำปีทั้งไงฉลองบอลก่อนก่อนเลิกแรงเนาสมปดดอลอ้อประนัดควายประเดมินแบบพี่นั่งวัดเข้าเตียนดัดแต่งไล่ดาประนัดประนัดนั่งกอดแตงเสกใดปัตนาบับเปิดประอังดาจำรานกาปิดไงมุ่นขยมประอังบานเคยประอังตายตั้งสาวเวประอังแต่เอตะตะแกะภายในคางมีนตบไปจากเข้าอำนาจในบ่อนระบบขยมประอังเทอร์อาระยะการประปีไงนี่ประอังซ้อมใหม่ขยมประอังประธนาดำใบบานเจียนเนี่ยเอตตะเกะคางมีนตบจักขกแต่มีนแปรปุตมวยบองเนียกาลอนาคตแต่งตั้งขยมบองได้ตัดแรงจังเนี่ยเนี่ยแบบการลบแปรดมีนปะเพียปัตตมุตระปะองตรงสิงจังปิจารณาบองลบประมาณเมื่อเนียกาลอนาคตปะปุตเชื่อมจ้าบองดังกาแล้วเนี่ยเนี่ยเมื่อกาลอนาคตแบนเมื่อเต้าแต่กระดมปีนั้นขนมกาลอนาคตเนียศาสนาปะปุตประเดียมสามอนาคตดำคือกระดมปีกาดมกชมุทับพระฮานุรุตให้พระดำเนินประพิษสามณะโกดมนุกนั่งตั้งตั้งกระดมปีนั่งเชี่ยเทเรศดอกชนะภายในค้างตบไปจากเขากรวนแต่ลืมจังสบายจัดโอ้สบายจัดตาปัตนาครูในบ้านสำราญจะเหยียดยมเลยกอดสบายจัดเด็กกระดมปีนั่งสบายจัดตาปัตนาดอกบอกขยมบ้านสำราญโอ้ยอ๋อแต่เราหดดาการได้บ่มเป็นตีนนั่งนักเคยดับบ้านสำราญจะปรังเหยียดยมปรังดับบ้านโอเคอะไรเย็นยงเกตเมอร์นี่ใส่ยงไหมเกตเมอร์ได้เนี่ยตักบาดเตี้ยแบบเบมอดสเปซซีจุดสเปย์ฮามปูปันสปอกมาจุดกรอมสปีนโอเคอะไรเนี่ยยงนั่งไงเกตเมอร์ตั้งเมอร์มาได้โอนโอนทมล้างตัวน้องล้างออกแง่โอเคอะไรทมล้างตัวน้องด้วยเจี๊ยจุ่มเตี้ยเลยตั้งแต่ตัวปรังเรียนติดบานๆที่ไทยจังนะโอเคอะไรนั่นแหละเปตาปัสสัญญ์มันปรังอัดบานจังเกตเตอร์ปรังเกตดังดาวิสนาเกตเตอร์เมียนเกตปรังยังไงไอ้ดังธรรมตีห้อมแมนครูเนตีช็อตมังมังไงเนี่ยเนี่ยตีห้อเด็ก
ព្រះអនុរុទ្ធនឹងដោយសារព្រះអង្គជាកពុទ្ធជាកគឺជាការពិតប្រកបអត់ខ្លែងខ្លាយគ្រូទាយអាចខ្លែងខ្លាយណាយាយញោមអាចតថាយកលុយក៏មានដែរណាយាយញោមជឿឯងញោមតើអាចតថាប្រឡំគេយកលុយក៏ថាបានតែពុទ្ធអត់កុហកសាវៈអត់កុហកបរិស័ទទេថាមិនគឺអញ្ចឹងឯងព្រះអង្គដឹងតបានសម្រេចជាឯតតកៈដែលខាងទឹកបច្ចៈខុបអញាតញោមប្រឹងធ្វើបន់បន្តទៀតរហូតប្រឹងចំណាយទ្រព្យទុនធានធ្វើបន់ពេលដែលព្រះសម្មាសម្ពុទ្ធបតមុត្រៈលោកទ្រង់បរិនិព្វានទៅចំណាយលុយកសាងចេតិយមាសកម្ពស់7យោជញាតញោមតម្កល់ព្រះសារីរកធាតុរបស់ពុទ្ធបតមុត្រៈហ្នឹងកដំពីមិនបាច់មិញណាញាតញោមស្ដាប់រឿងហ្នឹងតាមរឿងឲ្យដឹងកដំពីហ្នឹងគាត់ចំណាយមាសធ្វើចេតិយកម្ពស់7យោជថ្លៃព្រះដ៏មានវិភាកហើយគាត់សួរភិក្ខុសង្ឃតើដល់សួរភិក្ខុសង្ឃទាំងអស់បើប៉ិនលោកម្ចាស់ដល់ចម្រើនតើធ្វើទានអ្វីបានឲ្យមានភ្នែកភ្លឺមានខាងផ្នែកទិព្វចក្ខុតើតាក់តងខាងទានអ្វីភិក្ខុសង្ឃទាំងឡាយប្រាប់ថាមនាលកដំពីបើលោកចង់ធ្វើសេចក្តីល្អដែលបានមកនៃអានិសង្ឃទិព្វចក្ខុមានភ្នែកទិព្វមានភ្នែកល្អគឺធ្វើប្រតិបអ្នកញាតញោមស្គាល់ប្រតិបទេស្គាល់ណាញោមណាយ៉ាងไงគាត់ចែកដីដែលធ្វើហើយគាត់ដាក់ប្រតិបអុចប្រតិបជុំវិញញាតញោមដាក់ប្រតិបជុំវិញប៉ុន្តែមិនមែនធ្វើពីទៀនទេប្រតិបពីនោះមិនដឹងថាពីជាស្អីណាញាតញោមអុចភ្លើងបំភ្លឺនៅបច្ចេកដីដែលធ្វើដល់កាលព្រះសារីរកធិរបស់ព្រះដ៏មានវិភាកបតមត្តរៈពេលដែលរៀបចំបូជាសក្ការៈក្នុងពេលយប់ក្នុងព្រះថាកថាមនោរតពរណីលោកបញ្ជាក់ថា3ដូចពេលថ្ងៃញាតញោមពេលយប់មកដូចពេលថ្ងៃអញ្ចឹងភ្លឺភ្លឺដោយសារអំណាចនៃប្រតិបការដែលធ្វើរបស់កដំពីនឹងចំណាយអស់ពេលវេលាធ្វើតែសេចក្តីល្អរហូតអស់អាយុពីនឹងទៅទៅកាន់ទេវលោកញាតញោមគ្រាន់តែទៅទេវលោកមនុស្សលោកទេវលោកមនុស្សលោកអត់ដែលទៅអបាយភូមិមួយជាតិណាសុទ្ធញាតញោមតាំងពីបានពុទ្ធភិកមកអត់ដែលបានទៅអបាយភូមិទេមនុស្សទេវតាមនុស្សទេវតារហូតដល់ក្នុងរជ្ជកាលនៃព្រះសម្មាសម្ពុទ្ធព្រះនាមសុមេធៈពុទ្ធច្រើនអង្គណាញាតិញោមសូត្រក្នុងសម្ពុទ្ធេដឹងណាលោកចាសម្ពុទ្ធេនឹងសូមថ្វាយបង្គំព្រះដ៏មានពភាកព្រះអង្គ28ព្រះអង្គផង2លានព្រះអង្គផង500,000ព្រះអង្គផងនឹងក្នុងសម្ពុទ្ធេណាញាតិញោមត្រាប់ចេះហ៎អញ្ចឹងព្រះអង្គច្រើនអង្គណាញាតិញោមរហូតដល់រជ្ជកាលនៃព្រះដ៏មានពភាកព្រះនាមសុមេធៈកដំពីនេះដែលទៅទេវតាហ្នឹងអស់បុណ្យពីទេវតាមកមនុស្សវិញញាតិញោមមកមនុស្សវិញតាន់ព្រះសម្មាសម្ពុទ្ធព្រះនាមសុមេធៈតាន់ព្រះអង្គខំបុណ្យទៀតបំពេញបុណ្យទៀតមនុស្សដែលមានឧបនិស្ស័យបុណ្យកើតមកចង់តែធ្វើបុណ្យទេញាតិញោមចំណាំមើលហើយកើតមកចង់បុណ្យទេបើអ្នកដែលមានឧបនិស្ស័យបាបគ្រាន់តែកើតថ្ងៃហ្នឹងម៉ែនឹងអស់លុយប្រមាណទេញាតិញោមណាដែលឃើញកូនចឹងទេញាតិញោមកាលណាកូនគេបុណ្យកើតមកគឺពេញបុណ្យហ្មងម្ដាយឪពុកក៏សក់ហើយកូនអន្តពាលគ្រាន់តែកើតមកមួយអាទិត្យលូអស់គោ2ញាតិញោមក៏យកទៅប៉ែតណាញោមណាណាញោមណាកូនខ្លះអញ្ចឹងឯងគ្រាន់តែពីតូចរហូតដល់អាយុ18មិនដឹងអស់ប្រមាណដោយសារកូន18កាងទៀតញាតិញោមកាងទៀត18 20ជក់ឆ្នាំញៀនទៀត18 20គេមានស្នេហាស្នេហឺតម៉ែមិនព្រមលេបណាំងអាប់ទៀតហ្នឹងអន្តពាលណាញោមណាតើមិនមែនដូចតួអង្គព្រះអនុរុទ្ធអីលោកប្រសូតមកក្នុងតកូលកដំពីទៀតញាតិញោមកដំពីទៀតតាន់ព្រះសម្មាសម្ពុទ្ធព្រះនាមសុមេធៈថ្ងៃមួយព្រះដ៏មានពភិកព្រះអង្គព្រះនាមសុមេធៈចូលឈានញាតិញោមចូលឈានក្នុងក្រោមដើមឈើហ្នឹងគាត់នេះកដំពីគិតថាព្រះដ៏មានពភិកព្រះអង្គចូលឈានដូច្នេះព្រះកាយរបស់ព្រះអង្គគ្មានណាការពារឡើយអញ្ចឹងប្រយោជន៍អីអាត្មាឯងនៅក្នុងផ្ទះសោយសេចក្តីសុខតែខ្លួនឯងនោះគាត់បីរកប្រតិបដើម្បីអុចបំភ្លឺការពារព្រះដ៏មានពភិកក្នុងការចូលឈានរបស់ព្រះអង្គប្រតិបទៀតដែរញាតិញោមញោមប្រតិបទៀតដែរណាញោមណាប្រពន្ធមុនលោកធ្វើប្រតិបប្រពន្ធក្រោយក៏លោកធ្វើប្រតិបដែរញាតិញោមតើឡើងពេលក្នុងការធ្វើប្រតិបរបស់លោក7យប់ហ្នឹងអុចអត់មានឃើញប្រលុតទេញាតិញោមលោកត្រាណារហូតដល់ព្រះដ៏មានពភិកប្រភិកព្រះនាមសុមេធៈព្រះអង្គចេញពីឈានវិញទៅបានប្រលុតប្រតិបនោះធ្វើអញ្ចឹងឯងញាតិញោមធ្វើប្រឹងធ្វើចំណែកនៃបុណ្យកុសលរហូតក្នុងសាសនានឹងព្រះដ៏មានពភិកសុមេធៈព្រះអង្គបរិនិព្វានទៅធ្វើចេតិយទៀតអ្នកញាតិញោមធ្វើចេតិយហើយក្នុងកាលដែល
กาเธอแจตายนู่ยกมีสัตว์นะเงี้ยยมเป็นแต่เธอแจตายให้มีสัตว์บอกว่าตรบสมบัติบอกว่าเธอเฉียมมีสัตว์ให้ก็ตัดท่ามีเธอเฉียดท่ามุ้ยขนมท่านังไอ้ปอบปิงได้ตัดต่อแผลเราไปเช็มอกดัดเลือนังเงี้ยยมดัดเลือท่ามีนังไอ้ตูท่ามีนังตั้งให้ปฏิเสธสังจมบินไปแจตายเปล่าดำมีนแบบเพี้ยนังรอเปลี่ยนใจเงี้ยยมปรารถนาสมบัติเฉียดนานาขยมบานตบไปแจขงเงี้ยยมเลยอายุปีนั้นเตเตมาโลกเตียนคำร้อนมนุษย์อ่ะปีมนุษย์เตเตมาโลกอ่ะปีเตมาโลกมองมนุษย์เยอะนี่แบบเติมมาปีแปรต้องดังนะโยมนะการจะนอนปุ่นบานตราดังทองเก๋ไอ้ยืมดังแต่อันโตตาอันโตมาตนาคลาเต้จำในโลกกระดองปีอ่ะปีนั้นเตเตมาโลกเตียนอ่ะปีเตมาโลกบานโจเตเชียมมนุษย์บานเจสไรแจเนี่ยโยมบานเจสไรแจขนมแปรตากระทามโนรัตปอระไหนลูกไปเจ้าค่ะสไตจ์จุ่มนวลมาพีปรามดองเนี่ยเนี่ยมาพีปรามจีดก็จะสไตจ์บานกาเจียประอันเตรียเทริจุ่มนวลสามสับกาบเตียดเนี่ยเนี่ยจราเนี่ยเนี่ยเนี่ยตมร้อมบานสมได้อาดหันมวยมวยแมนเงี้ยยังนะเนี่ยเนี่ยบานเจสไตจ์มาพีบุญจีดบานเจียสกัดเตวริจุ่มนวลสามสับกาบเราหดดานแต่สายตกขนมสายสกขนมเตวโลกอภิเตวโลกมนุษย์สโลกอันโตตันโตมาขนมศาสนาดอกบ้างประเดมีนแบบพี่ประอังประเนียมทางกาสปะขนมพอดตะกับยืนนี่เนี่ยโยมแม่พอดตะกับยืนนั่งมีนแบบปุตตะประมาณนั้นเนี่ยโยมโยมเลยสกสบายยังไงบานสู้สกนั่งโดยเลยสั่วลืมหมดได้ยังการตกไอ้นักโกนเตะโยมไหมเมาโยเป้ยังพอตะกับยังนั่งแบบปุตมาจับประเด็นสันทีตราดังประมาณอังโยมแรมอะไรตราประมาณอังไงบุญเนี่ยนึกอังน้ำมวยเตียนแรศีอาเมตรัยนั่นเนี่ยโยมสำหรับยังเต็มใจคลาแม่เนี่ยการมุ่งดังแบบพอตะกับนั่งไอ้พอตะกับขนมวยพอตะกับคือปองขนมพอตะกับนี่มีแรมอังแรกองประสันโทแรกาวเนียแกะมโนแรกาสะเป้าไอ้แปลอังนามวยเตี้ยสามนาโกดำแปลสามนาโกดำแปลบอดนาเก๋ไอ้สูแปลบอดนาเก๋ไอ้แปลบอดมาโยมอัดตึแปลดอกบ๊อบปุ๊บบอดหรือสัตว์กรุ๊ปเนี่ยนั่งนะขนมศาสนาบ่อยเยอะนั่งคือศาสนาดอกบ๊อบปองโกดำด่าปองโกดำแต่ในเย่ยมปีอันเออรถกาเลยอ้ออายุปีเต๋อบลุกมาการกาเลยศาสนาปองเป็นนิมกาสปะมีนอายุใบเมินชั่นนั่งปองกาสปะนั่นเนี่ยโยมมีนไปจนแต่เมยุใบเมินฉันนั่นการมุ่นแต่ประเดมีนแบบพี่ยังตราดังขนมศาสนาแบบปุ๊บกาสปะตลอดเปล่าเนี่ยยองกวาดนั่งอ่ำนัยในกันบอกว่าจอมมอกกาเชื่อมนุกรมสัตว์เชี่ยเนี่ยกรอไว้เนี่ยยองการขนมศาสนาแบบบางโลกนั่งเชี่ยเนี่ยกรอไว้ดังการมาจำตะโกนนั่งไอ้เชี่ยเนี่ยกรอกรมสัตว์ตัวตะกดเนี่ยยองเหมือนปั้นแต่การนี้แบบบางกวาดกาเลยก้อนมาจับกับน้าการมาเชื่อมมนุษย์รบซีกัดสมาลุ่ยเกย์เนี่ยยงแพร่ยีนังสวามไม่ปีเนี่ยไปแบบปนกรอยกรอเนี่ยยงบานเป็นแบบเลี้ยตัวรบซีซีชนุ่ยกัดสมาลนั่งไอ้ลูกเสด็จไทยปนิมศพมันเนี่ยลูกเสด็จไทยนั่งชมศพมันเนี่ยเสด็จไทยนั่งเป็นจัดอะไรจะดีนะเนี่ยยงจัดบอกกอดตั้งแต่เลี้ยนะกลมซาตูดกดเนี่ยกรออย่างน้าอย่างน้ามาปังเปะกอดแบนรัดเนียนได้ใจปะไกใจอาอันสุดปนจัดได้เต้แต่บ่ได้กลมซาตั้งใจกัดสมาลปองเลยสมาลปองลุสมาลเกย์ปองจมูกนั่งลงเสียไทยนั่งซีชโนลไอลงเสียไทยนั่งเต้แบนกี่ได้ชั่วกว่าแต่อันเนี่ยพีระเนี่ยยังอันเนี่ยพีระอ๋อเนาะจึงเนาะพอสะอาดหนึ่งรอบอันเนี่ยพีระฉันกี่ห้าวัดทั่วแต่อันนั้นเพื่อแต่นั่งครุบคะแนนจังไอเนี่ยยมทั้งไอมวยใจมีเตะลงเสร็จไทยเต้ทั่วดำน้าเต้เตะนั่นในเย็นปีแปรไปใจกับปดมวยปังแปรไปใจกับปดมวยปังใจยมปีนี่รถสมัครมาทำไมหายปังกับมาเมื่อนอกปากในสายสัตว์ตาสัตว์นะได้เลี้ยงออกปากในสายได้กู้หนึ่งยืดแอ่นครุบมุนเกประมาณเมื่อตะเคยเนี่ยกรอผมสัตว์เนี่ยยมก็เคยอันเนี่ยพิระนังไอเนี่ยยมได้เต้านังไอเนี่ยครุ่มมุนเก่งกันบาดกรองจีบอมะเธอดมน้ำตามพลอกแก่จอมปีพนมควันตะเมียนจอมปีพนมควันตะเมียนปีตามพลอกแก่มาต้อนังกงปีมุกนังเตะระบ้าอันเนี่ยพิระนังไอเนี่ยยมกอดดาวปีเตะลูกเสร็จไทย
มาดาพองไอพองงกเตงกมาดามาบอมดักเคยลมจ้าอ๋อลมจ้าหายตาลมจ้าในมนต์บันบานบานจังฮันเต้เปรี้ยงไปใจกับปุ๊บปนิมอุปปารัตเนี่ยยมอุปปารัตนั้นอุไอหนึ่งบ่อรอเสดดอจึงถ่ออุปปารัตถะปันได้ยังอ่านเปียกขมายแต่อุปปารัตนั้นเนี่ยยมนะส่วนตาลมจ้าเมียนบานจังฮันได้เต้ตาตามปัตตุอัตมาเหมือนแมนดำไปบันบาดโยกจึงหันเต้แต่อ่ะหนูครัวจงปูนเนี่ยนะได้ฉีเนี่ยบอริโบดอยบนฉลังกึศลุนกว่าแต่จะโลกเมียนใดกามาโดยฉันแต่บานในทายอย่างไม่เนี่ยนะเต้าเนี่ยเมียนบนฉลังอ่ะแล้วจองบนฉลังบนเตจควัดส่งป้องกรมอันในมณฑลบันบาดเตะตีเตยไอป้องส่งป้องจำขยมป้องตีนิ่งเหมือนเพลสโจลต่อสู้เพื่อเยี่ยขยมป้องสั้นเมียนฮ่าฮ่าดำไปดักบาดป้องหรือก่อนอัตวันเฮียนปราบหนีมนโลกไปโจเตะให้เนี่ยเนาะดังแต่ให้ได้บันโลกบันกวาดบันเฮียนหนีมนโลกโจเตะดังให้เนี่ยเนาะเมื่อกลางปีกวาดใบไปคลาดควาดไปปรักบานในหลังงี้ไปคลาดหลังงี้บานปรักอัดจังมันเฮียนท่าตอนเตะไกลโลกมนโลกตอนเตะอัดเมียนจะหันประเกินโลกจังขมาโลกแม่ได้เนี่ยเนาะบันโยมอัดเมียนโพจะเนี่ยฮะมนโลกโจเตะขมาโลกนะโยมเนาะอันเนี่ยเพระนั่งกอดกันจังได้อันตอนตั้งแต่แพร่ในยี่มีนะฮะหรือก็อัดบะมนโลกตั้งไว้อัดมีนไอ้ดักขมาโลกจังสมโลกมิจฉาเมตตาจำโนตีนั่งแบบแพร่รถโจขนมเตะแพร่ในยี่ปรับแต่สมจะบองนั่งจึงบอดีพบตั้งไว้ฮะนั่งขยมสำรับตกไอ้บองมองปิดเท้าแก่จ่าเลยนี่ขยมมัดบอดีพบเต็มวยชมในโดยเช่นได้ดอยซายืนกรอยืนหลุมบ้ายืนเวตันี้ขนมจีนนี้มองกับปีเยอะคลาบันในเกิดกันจังนะโยมโยมเนี่ยกรอนะเกิดกันจังนะโยมเกิดอันเมียนคันเนี่ยเด็ดเต้เกิดตาเด็ดสายยื่นคลาตรอบคลาสมบัติกระดองเจี๊ยนี่เด็ดสายยื่นไปอันเมียนบันให้บะเมียนบันดังตะเมียนนะเนี่ยโยมโยมบะเมียนบันดังตะเมียนนะแม่เนี่ยโยมนะไอ้ตาอัดบนกรอยกอดทามาปีกอดอัดบนบานเดียบบ้านจังอันเลยนั่งสมยืนกรุบเนี่ยปีเนี่ยไรแบบบนมวยเปิลเหมือนไม่โฮเต้มันใบบอดิโปเต้โฮมก็เว้ยมันจะไอ้ได้ไอ้ลางกุ้งแต่เคลียนเตี้ยโดยเช่นไงสกัดก่อมออยเคลียนนี่ทั้งไงอนาคตออยมีนเปย์ทั้งไงอนาคตก่อมออยเวียกระก่อมออยเวียหลงบ้าก่อมออยเวียปีแบบสำหรับจัดจมูกแพร่ได้ยี่ยกอาหารได้แพร่ได้ยี่ตกสำหรับครูนไอ้นั้นยกเต้ทวายจมพุกเปรียไปเจกับปุ๊บปนิ้มอุปรัตนังเนี่ยเนาะเปย์ได้ดักบาดเฮ้ยไอ้สับกรุบตรงอ่ะลบจุดกงมกโลกไอ้ตังจัดปัตนาดอยอ่ำนายในกาบอริจะเนื้อเตียนเป็นนี่โลกมาจะหายขยมมาจะอันเมียนไอบอริโพเตเหมือนเป็นนี่เอาดังเอาได้ใจเถอะกาเกี่ยมทั้งไงสังคมแทะเมื่อตอนเตียวิ่งหนังเมียนนะฮะบอริโพปันใต้เป็นนี่ไงตรองนั่งสกัดเลงบอริโพจ๊อดักบ้าจมพุ่งเปรียบไปจีกับปุ่นขยมฟังสมตังสิกระได้ใส่จ้าปัตนาแทะกาจีดนานากลมออยสกอปีธาลุ่มบ้ากลมออยสกอปีธาขมิ้นเลยสักเอาไว้เต้าแต่มิ้นต่างอ่ะไงปัตนาจ้างไงเนี่ยโยมเปรียบไปเจกปดเลือกตรงมิ้นเปรียบปดในกาธาเอเฉตังปาเฉตังตมหังขับกลมเวสมัยเฉตโตเสกใดปัตนาดอกบ่เนี่ยยังนาอย่างนาส้มใบบานสมได้ก่อยางนุกได้ขนมขันแอแต่งเป้แต่ดักบาเท่าเนี่ยโยมดักบาได้เลือกออยโปให้เปรียบไปเจกับปุ๊บสมได้รัดปลาได้ฮะห้องตัดตามากะตัดพนมควันแต่เมียดวิ่งหรือฮอตดอลเตะไปได้แต่ซาโนสเวตแต่ชาดอกบอสส้มแบบเนี้ยเสร็จไทยเอาอีโปสอบซาตัวแกเนี่ยเนาะเตะไปได้เราไอเตะบอลลงเสร็จไทยเนาะส้มแบบเนี้ยเสร็จไทยนั่งเอาอีโปสอบซาตัวแกดอลอันเนี้ยเพระเนี่ยเอาอีโปสอบซาตัวแกอึ้งกองสมเลยนั่งลือดอลส้มแบบเนี้ยเสร็จไทยส้มแบบเนี้ยเสร็จไทยก็แต่เตะไปได้ไอ้ทุ่งเสกได้หรอยูชนามาให้เนี่ยกำซัดตัวก็เนี่ยอัดเคลียนอย่างน่าอย่างน่ายืมตายแต่เธออย่างช่างให้ได้ก็ติดตามเหมือนได้ออยโปสอบซาตัวแกไงนี่ให้ได้ก็ติดตามออยโปสอบซาตัวแกยืมอย่างนี้เจ้าบ้านซัวติดตามไหนออยโปสอบซาตัวแกยืมเรื่องไอ้ติดตามน้องปราบสมเนี่ยเสร็จไทยตาเหมือนเดียลกเสร็จไทยย้อมแมนออยโปย้อมแมนออยโปจมพัวลกเสร็จไทยเด้ตามปัตตะขยมเอาปอจุ่มปัวอันเนี่ยเปรียเต้ไงในหลงสะไทยเอ้ยกอดเธอเตียนอัดเมียนบานใบบอดิพบเต้ออกปีจัดกอดได้กาเธอนั่งคือเจี๊ยบบอนต่ออุกรัดบอกกอดได้เป็นนั่งเตียนบานสะไทยปลาเนี่ยเนี่ยบ่มร้าวบอกกอดเอาแต่ตามอันเนี่ยเปรียมา
อันเนี่ยเพื่อนั่งเอามาดานั่งสกัดส่งติงบอลโย่ตัวมั้งเห็นยังลือแต่บ้านบอลชราเนี่ยลือแต่เตปราแต่อันเนี่ยเพื่อนั่งมีบอลชราส่งเอาเกต่อหาวกัดนะสกัดส่งติงบอลกัดโย่ตัวมั้งอันเนี่ยมีนะโยมนะโดยมีโยมคลาดได้มาเองส่งซื้อตัวไอ้แม่ngày sau tao ngày sau tao xong đôi rồi chả nói nổi lụ lụ sao lời mà anh mà sao tao xong sao mà lụ là mà lụ bán đằng miên như thế này mà mẹ đấy nhận nhầm tao về lụ về một cái nó ngày sau nó này à lớn nó quạt ơi mẹ bẩm ra tao hao ăn mẹ phải đẹp má quạt tình bồn quạt tình bồn của ăn mẹ phải đẹp nằng một đó chụp lụ sẽ thay cột lụ sẽ thay đây sẽ đầy ăn được cua cho ăn mẹ phải đẹp nằng quạt thua luôn nơi chỉ môi lục sẽ thay bàn ca ăn được cua bị lục sẽ thay tiệm lục sẽ thay tham mà níu ăn nẹp về đấy ta nẹp bàn đồng pin sẽ ấy khác pin một ngày năng ấy thà bập bất lục sẽ thấy nhóm bàn đồng pin bón chỉ môi nâng ra phải chạy cặp bớt bằng còn niêm ốc và đất nó lục sẽ thấy dừng đăng tại tiệm đa kỳ châu chết anh tiệm đa kỳ ai po sập xa được cái xong bay tại tiệm đa nơi đường xe tại chặt sót đi đi chỉ môi này anh à lâu nâng dừng xong tinh bón này anh phong đấy này lụt bon là không bàn thế ăn nẹt phải đẹp nó kịch thả áo không mày bon đang vừa lụt tam này chết bàn lối mà đang thả cua được đọt bon thằng na lụt bàn đấy nhiệt nhở đấy nhiệt nhở và cái xong tinh lụt lại na nhiệt nhở chết lụt ấy đã chết hết con đang đang kịch thả lụt tam này tôi là pê thôi nhiệt nhở mày lụt sẽ thấy kịch thả mày dừng ơi thay thao pê nhở à lâu dừng ơi mà quan cái hấp nè mà quan cái hấp nè thay dừng mà quan đô la đấy nhiệt nhở nó nghe dương ai mà con gặp bà nạc miên này anh lụa mình lụa anh nạc phải đẹp nâng kết à lụa sẽ thay ai nhóm mình đang lụa tròn nè à lắc ba mình lụa dương ai lưng nâng tiết ớt lụa cát nhận nhầm tới ban anh nạc phải đẹp nâng còn kết thả đảm bay ai bọn tờ lụa sẽ thay cứ miên tẩy chay chỗ này bọn nê để ban bắt mà đang cua đang chay thay dạng mách à lâu xong lụa sẽ thay chăm nhóm một lét nhóm thơ đồng nào tập nông quan tầm miết đảm bay thay bằng cốm bè phải chơi cặp bốt và ăn và niêm ốp và đặt nâng sân ta cua nâng thơ dạng mây tớ tớ bàn chạy bón đà lục sẽ thầy bàn tớ xua chạy bón khoai ôm bón đó nhẹ nhóm tớ xua bè phải chơi cặp bốt và ăn ơi và ăn ta bón nâng khuyên chạy cho tớ lục sẽ thầy hay khuyên và ăn và thân ai ai tổng o nâng nâng tao về bạc tế và ăn bè phải chơi cặp bốt lục ốp và mê ở tì hoa thả khăn ông phun miên tía mở rồi khăn ông tía mùi miên phần lưu bởi tiếp phần lưu phần để thơ ẩm phí cho lọc cái đấy thơ ẩm phí tiên cái đấy khăn ông ca để tiền môi tiết dọc màu tỏ tiền môi tiết dọc tiên mà ôi tỏ tiền môi tiết dọc mà ôi to cái này chẳng thể ta ẩm lương tiên nó vì ai ổ thế bà bất bà ổng mình ổ thế nó dàng nà mình bọn rồi bọn nè chạy ai tờ kê có ớt ổ đây đập bà nè nhôm chẳng thơ tiên thơ bọn của sao đang chạy tờ kê với ớt ổ thế đôi lương tiên mở rồi đam mà cha bon miên tập pi đam một tia mà phun nó ngay nẹt đèn chơi mà nó sân để hang mà chạy bon nó nhận nhở chạy bon thò mà tiên nó nhận nhom nữa ăn ở thế chạy pe đang hay từ chạy tam phong vật trụ sập sai chạy nhận nhom sắp bán tập bon nhận nhom từ tiền vật tê tiền khăn ông vật tê tiền cào vật tê tiền phòng nó nhận nhom chạy chẳng ngay ăn ở thế tới ban ăn nẹt phải đẹp nó còn phải o nhận nhom tập lọc màu vinh tập lọc chụp luôn sẽ thấy chạy bẩn chạy bàn bọn hai lục sẽ thấy nó ao tập sầm bát lên ở vây để nẹt chọn bàn nó xong nẹt prát na vô tổ cho chụp cắt smile chụp rẻ smile chụp ai địa đang ao đàn ai chọn bàn chụp thôi chỉ đang làm ra thôi chỉ mất phe dương vinh nẹt nhận nhau mày bàn bón thôi chỉ mất phe riêng chuyện snack kia sụp mình nẹt sẽ thấy hào ăn nẹt phải nẹt nó tổ cho quá prê mà hạt sạch còn phải là say chôn tổ quá nó nhận nhau mình đúng để thơ bọn chủ môi bà phải chơi cặp bốt để bò bò pinh đòi con na từ đây cả xăm và tia xuất tại con pinh luôn tổng ốc bê đại chôn một đó chôn đó qua bà mẹ sát và ông mơ tầm mốc ăn nè phải đẹp nhận nhầm mơ tầm mốc sẽ thay sốt mà đẹp chứ ngờ ý bà bật bà ông hai đấy có bà ông chô chất mơ ăn nè phải đẹp mà lấy tớ bàn bà mẹ sát thà mà đi lục sẽ thay dường khơi mốc ăn nè phải đẹp nên mơ tâm biên nào tiên mà nhiệt nhom này mơ một cái tầm miên nào tiền đấy nhiệt nhom ẩm nào tiền đấy ban này tầm mơ tốt miên ẩm nào tiền đấy chọn ao tiền đấy nhiệt nhom đang ấy ẩm nào tiền đại dương chưa làm gì đâu mơ một tốt đôi miên ẩm nào tiền ban này mơ một đôi chọn ao ấy đầu nẹt đằng đấy phải dương mơ một tốt đôi chọn ao ấy nhom nữa mơ một đôi chọn ao ấy mẹ này
tôi tia chuột mà đi pa lao tam lối ao bay khăn này đấy nhầm nhầm ao đấy hả màu pi cả đa là tiên vẫn ao đấy hả chẳng hề ta đưa ra ao mình đồng chẳng còn chuột liếm mơ đó đôi ẩm nao tiên là mắng nhầm nhầm trời mạc xa chuột liếm nao tiên lưu sư thầy đã bọc bất bè sầm mặt tiên tên đó chẳng ra này tam bất mục mình mến ẩm nao tiên đó nạn năng tế bọn nè bọn rổ bọc ăn nè bởi rạc năng chơi ra nè để tên bà đa xong bây để tên bà đa ôi bố xa xa được ca rồi hốt đọc bôn chẳng lại để miên đọc khi nhóm của ông ấy có ẩm nách này bôn đọc bác ông đẹp phải rạc đây xong phút bà đa xa tặng ớ rong chăm sạp bà vật bèm hà xa vẹ chìa bần tò tiệt xong mẹ nụ mô tệ nì nhìn khi nhóm xong ớ bà đa cún nâng ớ cún chung bùa ca tu xa nè